ރަތްވެ ތި ނަލަ ނަލަ މާތައް ފަރިވެ ފޮޅިއްޖެ ގުލްޝަންތަކުގަ. ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަކީ މައިންބަފައިންގެ ޙައްޤުތަކާ ގުޅިފައިވާ ކަމެއް. އެމީހުން ތިބާޔާ ގުޅުން ނުބޭއްވިޔަސް، ތިބާ އެމީހުންނާ ގުޅުން ބާއްވަވާ. ޢީދަކީ ހީނަރުވެފައިވާ ގުޅުންތައް ބަދަހިކޮށް، ލޯތްބާއި އެކުވެރިކަން އާލާކުރުމަށް ލިބޭ ރަނުގެ ފުރުޞަތެއް. އާއިލާގެ އުފާވެރިކަން އިތުރުކޮށް، ގާތްތިމާގެކަމުގެ ގުޅުން ވަރުގަދަކުރުމުގައި މި ޢީދު ހޭދަކުރުމާ ހިނގާ. އުފާވެރި ޢީދަކަށް އެދެން. ޢީދު މުބާރަކް. ހުވަނދު ފަތުރާލައިފިޔޭ، އޭގެ ޢަބީރުން މުޅި ޢާލަމު. ޢީދުގެ އުފާ ފާހަގަކުރާއިރު ނިކަމެތިންނާ އެހީތެރިކަމަށް ބޭނުންވާ މީހުންގެ މަތިން ހަނދާން ކުރަންވާނެ. އެހެން މީހުންގެ މޫނުމައްޗަށް ހިނިތުންވުން ގެނެސްދިނުމަކީ ޢީދުގެ އެންމެ ބޮޑު އުފާ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކު އުފަލުން ކިޔަމޭ ޢީދު މުބާރަކް. ޢީދު މި ޔައުމުން އިސްލާމުންނަށް ދަންނަވަމޭ މާތް ޢީދު. ހިނިތުންވުމަކުން ހިތްތައް ފަތަޙަކޮށް، ވަށާގެންވާ އެންމެންނަށް އޯގާތެރިވަމާ ހިނގާ. މިއީ އެކުވެރިކަމާއި އެއްބައިވަންތަކަމުގެ ޢީދެއް. އެންމެހާ ފަރާތްތަކަށް ޢީދު މުބާރަކް. ޢީދު މުބާރަކް، ޢީދު މުބާރަކް، ޢީދު މުބާރަކް އުފަލުން ކިޔަމޭ ޢީދު މުބާރަކް، ޢީދު މުބާރަކް، ޢީދު މުބާރަކް އުފަލުން ކިޔަމޭ. ޢީދުގެ ހަގީގީ ރީތިކަމަކީ ހިތްތައް ސާފުކޮށް އެކަކު އަނެކަކަށް މާފު ކުރުން. ހިތްހެޔޮކަމާއެކު ޢީދުގެ ސަލާމުން އަތްތައް ގުޅާލަމާ ހިނގާ. ބަރަކާތްތެރި އުފާވެރި ޢީދަކަށް އެދެން. ޢީދު މުބާރަކް. މުސްލިމް އުންމަތް ހިނިތުންވެލަމުން އިސްނަގަނީއޭ ޢީދު ސަލާމުން. އެންމެހާ ކިޔަވާ ކުދިން، ޢީދަކީ ބުރަ މަސައްކަތްތަކަކަށް ފަހު ހިތްތަކަށް ތާޒާކަން ގެނެސްދޭނެ އުފާވެރި ހަދިޔާއެއް. ޢީދުގެ ވަގުތުތައް ހޭދަކުރާއިރު، ތިޔައީ ކިޔަވާ ކުދިންކަން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަންވާނެ. ކޮންމެ ދުވަހަކުވެސް ކިޔެވުމަށް ކުޑަ ވަގުތުކޮޅެއް ހުސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ޢީދަކަށް އެދެން. ޢީދު މުބާރަކް. އުސްވަތް މާތްވީ މޫރިތި ޚުލްޤުން އަތްތައް ގުޅުވާ އަޚުނާ. ޢީދަކީ މާތް ﷲ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެ، އަޅުކަމުގަ ސާބިތުވުމުގެ އުފަލުގަ ފާހަގަކުރާ ދުވަހެއް. މާތް ﷲ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ޤަބޫލުކުރައްވާ، ބަރަކާތްތެރި ޢީދެއް މިންވަރު ކުރައްވާށި. ޢީދު މުބާރަކް. ދުސްތޫރުވި މާތް ދީނުގެ ފަތުރާ ކިޔަނީ އެންމެން ޢީދު މުބާރަކް. ޢީދު މުބާރަކް، ޢީދު މުބާރަކް.